గెట్ ఇట్ రిపేర్డ్ బై టుమారో. గెట్ ఇట్ రిపేర్డ్ బై టుమారోని తెలుగులో రేపటిలోగా దాన్ని మరమ్మత్తు చేయించు అని అంటాం. గెట్ ద కార్ రిపేర్డ్ బై టుమారో. గెట్ ద కార్ రిపేర్డ్ బై టుమారో. రేపటిలోగా కారు మరమ్మత్తు చేయించు. ప్లీజ్ గెట్ దిస్ వాచ్ రిపేర్డ్ బై టుమారో. ప్లీజ్ గెట్ దిస్ వాచ్ రిపేర్డ్ బై టుమారో. దయచేసి ఈ గడియారం రేపటిలోగా మరమ్మత్తు చేయించు.